올림포스의 왕좌를 가르는 운명의 제비뽑기가 끝났다. 포세이돈의 손바닥 위에는 바다를 상징하는 조개 껍데기가 놓여 있었다. 그는 주저없이 허공을 향해 손을 뻗었다. 그곳에 삼지창 트라이던트가 나타났다. 차가운 금속의 감촉이 그의 소나기를 파고들었다. 포세이돈은 삼지창을 머리 위로 높이 들어 올렸다. 그가 창끝을 아래로 내리꽂자 대기가 진동하며 거대한 파도가 솟구쳤다. 발밑의 땅이 갈라지고 심해의 물길이 열렸다. 그는 솟아오르는 물기둥을 타고 바다의 중심부로 향했다. 수면은 그의 발걸음에 맞춰 소용돌이쳤고 거친 물결은 그의 의지에 따라 길을 비켰다. 바다의 주인으로서 첫걸음을 내디딘 그는 삼지창을 휘둘러 수평선을 가로질렀다. 거대한 파도의 포말이 하늘을 덮고 심해의 깊은 어둠이 그의 지배 아래 놓였다. 이제 바다는 그의 숨결에 따라 움직이고 그의 분노에 따라 요동칠 것이다. 그는 바다의 심장부에서 자신의 왕국을 선포했다. 올림포스의 신들조차 그가 일으킨 거대한 물의 장벽을 보며 침묵했다. 포세이돈의 권능은 바다에 머물지 않았다. 그는 삼지창의 끝을 단단한 지면을 향해 강하게 내리찍었다. 지각이 비명을 지르며 뒤틀렸다. 대지에 깊은 균열이 생겨나고 그 틈으로 흙먼지가 솟구쳤다. 산맥이 흔들리고 평야가 파도처럼 출렁였다. 그는 걷는 곳마다 지면을 뒤흔들며 자연의 질서를 무너뜨렸다. 해안가에 서서 삼지창을 휘두르자 거대한 파도가 육지를 덮치며 해안선이 순식간에 깎여나갔다. 어제까지 존재하던 곳이 사라지고 바닷물이 내륙 깊숙이 침범해 새로운 만을 만들었다. 그는 대지를 자신의 장난감처럼 다루었다. 산봉우리를 깎아 골짜기를 메우고 강물의 흐름을 강제로 바꾸어 놓았다. 신들조차 그의 변덕스러운 힘을 예측할 수 없었다. 대지는 그의 발걸음마다 공포에 질린 듯 진동했다. 그는 바다의 지배자이자 대지를 흔드는 자로서 지형의 경계를 지우고 다시 쓰는 권력을 행사했다. 포세이돈의 시선이 아테네의 아크로폴리스를 향했다. 그는 수호신 자리를 두고 지혜의 여신 아테나와 정면으로 맞섰다. 포세이돈은 거침없이 삼지창을 들어 올렸다. 창끝이 단단한 바위를 향해 맹렬하게 꽂혔다. 굉음과 함께 바위 틈이 벌어지며 투명한 물줄기가 솟구쳐 올랐다. 그는 승리를 확신하며 물줄기를 가리켰다. 하지만 시민들이 다가가 물을 떠마시는 순간 얼굴이 일그러졌다. 바위에서 뿜어져 나온 것은 바다의 소금기를 머금은 짠물이었다. 목을 축일 수 없는 물은 대지를 적시며 웅덩이를 만들 뿐이었다. 포세이돈은 자신의 힘이 빚어낸 결과물을 내려다보았다. 반대편에서 아테나가 올리브나무를 심기 위해 지면을 다듬기 시작했다. 시민들의 시선이 아테나의 손끝에 머물렀다. 포세이돈은 자신의 삼지창을 꽉 쥐었다. 그는 자신의 권능이 거부당하고 있다는 사실을 직감했다. 대결의 균형이 무너지고 있었다. 그는 삼지창을 다시 한번 휘둘러 지면을 강타했다. 바닥이 진동하며 짠물이 더욱 높게 치솟았다. 패배의 기운이 그의 발밑에서부터 차갑게 번져나갔다. 시민들의 발길이 아테나를 향하자 포세이돈의 눈동자가 붉게 타올랐다. 그는 아크로폴리스를 뒤로하고 해안가로 내달렸다. 발밑의 지면이 갈라지고 자갈들이 튀어올랐다. 바닷가에 도착한 그는 삼지창을 머리 위로 높이 치켜들었다. 바다의 수평선이 그의 분노에 반응하듯 검게 물들었다. 그는 삼지창을 바다를 향해 내리꽂았다. 거대한 수압이 바다 밑바닥을 강타했다. 깊은 곳에서부터 끓어오른 파도가 수직으로 솟구쳤다. 수십 미터 높이의 해일이 거대한 벽을 이루며 아테네의 해안선을 집어삼키려 달려들었다. 물보라가 하늘을 가리고 바닷물이 쏟아지는 굉음이 대지를 울렸다. 도시의 방파제가 종이장처럼 꺾여나갔다. 포세이돈은 그 해일의 정점에 서서 자신의 힘을 과시했다. 파도는 도시의 경계까지 밀려와 멈추지 않고 넘실거렸다. 사람들은 비명을 지르며 고지대로 도망쳤고 포세이돈은 그 혼란을 내려다보며 삼지창을 다시 한번 휘둘렀다. 바닷물이 도시의 광장까지 들이닥치며 건물들의 기초를 흔들었다. 그의 분노는 멈출 기미가 없었다. 해일은 더욱 거세게 도시를 압박했고 공기는 소금기와 파괴적인 진동으로 가득 찼다. 바다의 분노는 아테네를 넘어 지평선 너머로 뻗어나갔다. 포세이돈은 자신의 아들 폴리페모스의 눈을 멀게 한 오디세우스의 배를 포착했다. 그는 거친 숨을 몰아쉬며 삼지창을 바다 한복판에 꽂아 넣었다. 바닷물이 소용돌이치며
거대한 깔때기를 만들었다. 오디세우스의 배는 돛이 찢어지고 갑판이 뒤틀리며 소용돌이의 중심으로 빨려 들어갔다. 나무 조각들이 비명처럼 삐걱거렸고 노를 젓던 선원들은 물속으로 휩쓸려 사라졌다. 포세이돈은 배의 돛대를 삼지창 끝으로 가리켰다. 그는 바다의 깊은 심연을 향해 명령을 내렸다. 배는 소용돌이의 바닥으로 처박혔다가 다시 솟구치기를 반복했다. 오디세우스는 부서진 돛대를 붙잡고 버텼지만 파도는 그의 의지를 짓밟았다. 포세이돈은 차가운 눈으로 그 광경을 응시했다. 그는 배가 고향의 항구에 닿지 못하도록 바다의 모든 길을 막아버렸다. 10년이라는 시간 동안 오디세우스는 망망대해 위를 떠돌게 될 것이다. 포세이돈은 삼지창을 거두며 바다 위로 짙은 안개를 깔았다. 오디세우스의 배는 이제 끝없는 방랑의 굴레 속으로 완전히 고립되었다. 바다의 주인은 이제 신전의 고요를 깨뜨렸다. 포세이돈은 메두사가 홀로 머물던 신전 안으로 거침없이 발을 들였다. 그는 자신의 욕망을 숨기지 않고 메두사를 구석으로 몰아넣었다. 메두사는 뒷걸음질치며 대리석 기둥 뒤로 몸을 숨기려 했지만 포세이돈은 거대한 손으로 그녀의 어깨를 낚아챘다. 신전의 공기가 순식간에 차갑게 얼어붙었다. 그 순간 신전의 문이 거칠게 열리며 아테나가 나타났다. 아테나는 자신의 신성한 공간을 더럽힌 포세이돈의 무례함과 그로 인해 파괴된 메두사의 운명을 목격했다. 아테나는 분노하며 손을 뻗어 메두사를 향해 저주를 쏟아냈다. 메두사의 비명이 신전 안을 가득 채웠다. 그녀의 머리카락이 꿈틀거리기 시작했다. 부드러운 머릿결은 순식간에 빳빳하게 굳어지며 흉측한 뱀의 형상으로 뒤틀렸다. 수십 마리의 뱀이 머리 위에서 혀를 날름거리며 사방을 향해 도끼를 뿜어냈다. 메두사는 자신의 머리를 감싸쥐고 바닥에 쓰러졌다. 뱀들은 서로 엉키며 칙칙거리는 소리를 냈고 그녀의 눈동자는 공포로 인해 핏발이 섰다. 포세이돈은 그 비극적인 변이를 차가운 눈으로 내려다보았다. 그는 자신의 욕망이 빚어낸 파괴의 결과물을 확인하고는 뒤도 돌아보지 않은 채 신전을 떠났다. 심해의 궁전은 고요하지 않았다. 포세이돈은 바닥을 구르는 거친 숨소리를 내는 말들을 길들이고 있었다. 말들의 갈기는 파도의 포말처럼 하얗게 부서지며 사방으로 튀어올랐다. 그는 말들의 고삐를 낚아채 전차에 올라탔다. 전차의 바퀴가 심해의 바닥을 박차고 수면을 향해 수직으로 솟구쳤다. 바다가 갈라지며 거대한 물길이 열렸다. 포세이돈이 삼지창을 허공에 휘두르자 바다 위로 폭풍이 몰아쳤다. 전차는 파도의 정상을 타고 질주했다. 말들의 발굽이 닿는 곳마다 바다는 소용돌이치며 끌어올랐다. 그는 폭풍의 중심을 가로지르며 고삐를 당겼다. 먹구름이 하늘을 뒤덮고 번개가 바다 위를 내리꽂혔다. 포세이돈은 전차 위에서 몸을 낮추며 파도의 기세를 조종했다. 그는 바다의 모든 물결을 자신의 의지대로 굽혔다. 거대한 파도가 해안을 향해 벽처럼 솟아올랐다가 순식간에 부서졌다. 폭풍의 비바람이 그의 주위를 감싸며 거친 소리를 냈다. 그는 삼지창을 높이 들어 올리며 바다의 주인으로서 자신의 힘을 만천하에 드러냈다. 전장의 지평선 너머로 거대한 그림자가 드리웠다. 포세이돈은 트로이의 견고한 성벽을 정면으로 응시했다. 그는 망설임 없이 삼지창을 지면 깊숙이 꽂아 넣었다. 대지가 비명을 지르며 좌우로 갈라졌다. 성벽의 기초석이 굉음과 함께 뒤틀리고 견고했던 돌덩이들이 모래성처럼 무너져 내렸다. 성벽 위에서 화살을 쏘던 병사들은 균형을 잃고 틈새로 추락했다. 포세이돈은 삼지창을 다시 들어올려 바다를 향해 휘둘렀다. 수평선에서 솟구친 거대한 파도가 성벽의 잔해를 덮쳤다. 물길은 성문을 뚫고 전장 한복판으로 쏟아져 들어갔다. 적군들은 거센 물살에 휩쓸려 중심을 잃고 허우적거렸다. 그들은 파도에 밀려 성벽 안쪽의 진흙탕 속으로 처박혔다. 물은 순식간에 전장을 집어삼켰고 병사들의 비명은 거친 파도 소리에 묻혔다. 포세이돈은 무너진 성벽 위에 서서 수장되는 적들을 내려다보았다. 그는 자신의 힘이 빚어낸 참혹한 풍경을 확인하며 차가운 미소를 지었다. 신들조차 그의 파괴적인 권능 앞에 숨을 죽였다. 무너진 성벽 위로 흩날리던 먼지가 서서히 가라앉았다. 전장을 덮었던 피비린내와 비명소리는 어느새 사라지고 무거운 침묵만이 남았다. 하지만 고요함은 오래가지 못했다. 멀리 수평선 너머에서 다시 한번 낮은 울림이 시작되었다.
바람의 방향이 바뀌고 공기가 짙은 소금기로 무거워졌다. 구름이 빠르게 모여들며 하늘을 검게 물들였다. 첫 번째 빗방울이 마른 대지를 두드리자 바다는 즉각 반응하며 꿈틀거렸다. 파도가 해안의 절벽을 향해 거대한 벽을 쌓아 올렸다. 쾅 하는 굉음과 함께 물보라가 하늘 끝까지 튀어 올랐다. 바위가 갈라지는 소리가 땅속 깊은 곳에서 울려 퍼졌다. 이는 우연이 아니다. 폭풍이 몰아칠 때마다 사람들은 직감한다. 저 높은 파도 꼭대기에 그가 다시 삼지창을 들어 올렸음을. 그는 구름 사이로 모습을 드러내지 않아도 흔들리는 지반과 거친 물결로 자신의 존재를 알린다. 바닷물이 육지를 침범할 때마다 그의 의지가 대지를 파고든다. 그는 심해의 궁전으로 돌아가지 않았다. 그는 여전히 파도 속에, 흔들리는 땅 속에 살아있다. 신들의 왕좌를 두고 벌였던 제비뽑기는 끝났지만 그의 통치는 멈추지 않는다. 올리브나무가 자라고 인간들이 도시에 집을 짓는 동안에도 그는 바로 옆에서 바다를 굽어보고 있다. 그의 손끝에서 시작된 파도는 천년이 지나도 쉬지 않고 해안을 때린다. 대지는 그의 발걸음에 맞춰 끊임없이 떨린다. 그는 결코 권위를 굽히지 않으며 자신의 영역을 침범하는 모든 것을 집어삼킨다. 폭풍이 지나간 자리에는 파괴의 흔적만 남지만 그 흔적이 곧 그의 왕관이다. 지금 이 순간에도 바다가 울부짖는다. 그것은 경우의 심 어린 창가가 아니라 절대적인 지배자에 대한 경고다. 포세이돈은 바다의 주인이자 대지를 흔드는 자로서 시간의 흐름 밖에서 영원히 군림하고 있다.